안녕하십니까. 오늘은 가수 진혜성씨 사주팔자를 한번 감정해 보겠습니다. 진혜성씨는 요즘 TV조선 예능 프로에서 맹활약을 하고 있습니다. 여러분도 많이 보셨겠습니다만은 미스터 트롯2 도전할 때 그 얼굴은 항상 근심 걱정이 가득한 그런 얼굴이었어요. 수심이 가득 찬 얼굴이었죠. 그런데 요즘 싱글벙글하고 그 화색이 만개해서 참 보기가 좋습니다. 진혜성 팬들도 굉장히 기뻐하실 겁니다. 나도 진혜성 씨 그 미스터 트롯2 경연을 할 때 많이 응원을 했습니다. 진혜성 씨의 본명은 이상성 씨입니다. 이상성. 이름이 별로 발음이 안 좋습니다. 그래서 진혜성으로 예명으로 부르고 있습니다. 유도 선수 출신으로서 부산 출신이죠. 전국 트롯 전국회전에서 우승을 한 가수예요. 그리고 이번에 탑7에 들어가서 열심히 그리고 맹활약을 함으로써 보기가 참 좋은 현상이죠. 진혜성 씨 사주를 보니까 힘성이 아주 착해요. 순둥이에요. 내 참았다가 욱 한번 하는 그런 성질이 들어있어요. 그 외에는 엄청 착하고 법이 없어도 사는 사주죠. 그래서 심성이 곱고 착하기 때문에 결과적으로 많은 사람들한테 결국은 인정을 받고 있습니다. 앞으로 살아갈 운세를 보니까 현재 정축 때문에 와 있는데 화생토에서 이 토는 굉장히 좋을 뿐더러 인성이라고 해서 문서운입니다. 귀를 갖고 있고 그렇기 때문에 40살까지 굉장한 큰 운을 지니고 있어요. 그렇기 때문에 이 40살 안에 경사스러운 일 또한 그 문서 잡을 일 아주 좋은 일이 많이 발생을 합니다. 그래서 앞으로 진혜성 씨는 그 결혼 문제가 있는데 지금 34세이니까 늦게 결혼을 해야 좋은 사주다. 그래서 일찍 했다면 실패했을 것이다. 그래서 늦게 해야 좋기 때문에 지금 늦었죠. 지금은 현재. 그러나 이제 돈 벌기 막 시작했기 때문에 조금 더 있다 해도 아주 좋죠. 그런데 운세상으로 36세에 할 것이다. 36세면 나이도 요즘 나이로 아주 늦은 나이는 아닙니다. 그래서 참한 여자 미팅을 해서 사귀고 있다가 결혼을 그때 할 것 같습니다. 36세에. 안성은 씨와는 10년지기로서 아주 친한 친구이고요. 그 다음에 나상도 씨는 각별한 사이랍니다. 그래서 같은 탑7에 있으면서 친한 친구들과 재미있게 놀면서 그 촬영을 하기 때문에 더욱더 기쁘겠습니다. 유도 선수 출신이기 때문에 운동 선수 출신들은 이제 의리심이 강합니다. 의협심. 그래서 이 사주는 변덕이 없어요. 변덕이 없기 때문에 아주 친구들이 좋아하고 아주 건강한 체질입니다. 그래서 앞으로 대운을 보니까 해자축 수방국으로 하는데 여름에 금으로 태어난 사주예요. 그래서 시켜주기 때문에 운세도 굉장히 앞으로 잘 나가고 있습니다. 그래서 결국에 잘 살겠습니다. 잘 사는 사주예요. 심성이 곱고 아주 착하고 순둥이다 이렇게 말씀을 드릴 수가 있어요. 거기다가 인복이라는 것이 있어요. 인복이라는 것은 사람 덕을 말하는 것인데 인복이 있으면은 그 돈복보다 더 귀한 것이 인복입니다. 많은 사람을 상대로 하는 직업을 갖고 있는 가수이기 때문에 특히 인복이 있기 때문에 더욱 좋습니다. 그래서 이 사주는 인복이 있으면서 심성이 곱고 매우 착하기 때문에 많은 사람한테 인정을 받고 존경을 받을 수 있다 이렇게 말씀을 드릴 수 있습니다. 오늘은
가수 진혜성 씨 사주팔자를 감정해봤습니다. 여러분 즐거운 하루 되세요. 감사합니다.